ރައިވަރު ކިޔުމުގަ މި ޒަމާނަކަސް މި ފެންނަނީ ކޮންމެ ބަހަކަށް ނިންމާލަމުން ގެންދާ ގޮތަށް ކިޔާތީ. ދިވެހިރާއްޖޭގެ ރައިވަރު ކިޔަމުން އައިސް ހުރި އިރުވައިތޮށީ ރާގު. އިރުވައިތޮށީ ރާގަކީ ކުރު ވަޒަނާ ދިގު ވަޒަނާ ތަފާތު ގޮތްގޮތަށް ކިޔާ. އެހެނަސް އިރުވައިތޮށީ ރާގޭ ބުނަނީ ރައިވަރު ކިޔުމުގަ ހަމައެއް އޮންނާތީ އެ ހަމަ ހިފަހައްޓާފަ ހުންނާނެ. މިސާލަކަށް ހަބަސް ރައިވަރެއް ކަމަށް ވާ ނަމަ، ހަބަސް ރައިވަރުގެ ފުރަތަމަ މި އޮންނަނީ 10 ފިލި. އެ 10 ފިލި ހަމަ އާދައިގެ މިނެއްގަ އާދައިގެ ވާހަކަދައްކާ ކަހަލަ ބަހުރުވައެއްގަ ކިޔަމުން، އަޑެއްގަ ރާގެއްގަ ކިޔަމުން ގޮސް އެންމެ ފަހު ފިއްޔެއް ދަމާނީ ދެން އަންނަ ބަހުގެ ފަސްވަނަ ފިއްޔަށް ވަގުފުކޮށްލާފަ ހުއްޓާލެވޭ ގޮތަށް. މިސާލަކަށް، ވައިފީމެ ޚަބަރު ފޮނު. އެތާގަ ވައިފީމެ ޚަބަރު ފޮނު ގައި މިހުރެ، ގައި މިހުރެ. އެއީ ދެވަނަ ބަހުގެ ފަސްވަނަ ފިލި. އެހެންވެ އެތަނަށް ވަގުފުކޮށްފަ ދެން އޮންނާނީ މެދު ދެ ފިލި. އެ ދެ ފިއްޔަށް ދަމާނީ ފަސޭހައިން އަނެއް އެ ބަހުގެ ފަސް ފިލި ނިންމާލެވޭ ގޮތަށް. އެހެންވީމަ، ވައިފީމެ ޚަބަރު ފޮނު ގައި މިހުރެ ފެން ރަށަކު ލޮނު. އެ ހިސާބު އެ ބަސް އެ ނިމުނީ. އެ ދިޔައީ ފުރަތަމަ ދެ ބަސް. ދެން މެދުގަ އޮންނަ ރައިވަރުގަ މި އޮންނަނީ ފުރަތަމަ ބަހުގެ 10 ފިލި، ދެން އޮންނަނީ 12 ފިލީގެ ތިން ބަސް. އެހެންވީމަ ދެ ބަހުން ދެ ބަހުން ކިޔަމުން ދާއިރު ދެން އޮންނާނީ ތިން ވަނަ ބަހާ ހަތަރު ވަނަ ބަސް. އެހެންވީމަ ތިން ވަނަ ބަސް އެއީ ދެން ކިޔަން ޖެހޭ ދެ ބަހުގެ ފުރަތަމަ ބަސް. އެވެސް ހަމަ ފުރަތަމަ ބަސް ކީ ގޮތަށް ކިޔަމުން މި ގޮސް ނިންމާފަ އެންމެ ފަހު ފިއްޔަށް ދަމާނީ ހަތަރުވަނަ ބަހުގެ ފަސްވަނަ ފިއްޔަށް ވަގުފުކޮށްލާފަ، މެދު ދެ ފިއްޔަށް ދަމާލާފަ، މި ފަހު ފަސް ފިއްޔަށް ފަހިކޮށްފަ ގޮސް ނިންމާލާނެ. އެހެންވީމަ، ނައިކަމަކު ހެވޭ މަށަށް ގޮނުވާށޭ އަވާ. އެހެންވީމަ، ނައިކަމަކު ހެވޭ މަށަށް ގޮނު ކިޔާ ނޫނަށް މި ދަމަނީ ވާށެ އަވަ، ވާށެ އަވަހަށް. އެ ތަނބަރަށް ބުނާ ވާށެ އަވަ ބުނީމަ ފަސް ފިލި މި ހަމަވަނީ. އެހެންވީމަ، ނައިކަމަކު ހެވޭ މަށަށް ގޮނުވާށޭ އަވާ ހަން ސޮރު ފޮނު. އެ ހަން އެއީ މެދު ދެ ފިލި. ދެން އެ ބޭނުން ވަރަކަށް ދަމާފަ ފަހު ފަސް ފިއްޔަށް މި ނިންމާލަން ޖެހޭ. ދެން އޮންނާނެ ގަތްބަސް. ގަތްބަހުގެ ހަމަ އާދައިގެ ކިޔުމެއްގަ ގޮސް ކިޔަމުން އެންމެ ފަހު ފިއްޔަށް ގޮސް އެ ފަހު ފިލިން ދަމާލަން ޖެހޭނެ. ދެން އޮންނާނެ ފަހު ބަސް، ފަހު ބަހުގެ ހަތަރުވަނަ ފިއްޔަކީ ވަގުފު ކުރަން ޖެހޭ ތަނެއް. އެހެންވީމަ އެތަނަށް ވަގުފަކަށް ނިންމާފަ ބޭނުމިއްޔާ ނޭވާލާފަ ދެން އޮންނާނީ ދެމޭ ފިއްޔެއް. އެ ދެމޭ ފިއްޔެއް ނުވަތަ ދެމޭ ފިއްޔަކާ އެކު ކުރު ފިއްޔެއް ބުރަކި ޖައްސާލަން ހުއްޓާލުމަށްޓަކާ. ދެން އެތަނުން ނޭވާލާފަ ފަހު ފަސް ފިލި އަދާކުރާނެ. އެހެންވީމަ މި ރައިވަރުގެ ގަތްބަހުގަ މި އޮންނަނީ، ފައިދެކި ހިނގާ ކުދިންތައް ތޫރަވާ، ރާވާ. އެހެންވީމަ އެއީ ހަތަރު ފިލި ވަގުފު. ފައިދެކި ހިނގާ ކުދިންތައް ތޫރަވާ ތީ އެ. އެއޮތީ ހަތަރުވަނަ ފިލީގެ ފަހަށް ދެމޭ ފިއްޔަކާއެކު ބުރަކި ޖައްސާން ކުރު ފިއްޔެއް އައިސް. ތީ އެ. އެހެންވީމަ އެތަނަށް މި ކިޔޭ ގޮތަށް. އެހެންވީމަ ފައިދެކި ހިނގާ ކުދިންތައް ތޫރަވާ ތީ އެ މަހިތައް ތޫ. މިގޮތަށް ކިޔަން މި ޖެހެނީ މި ހަމައިން ކިޔާ ކަމަށް ވާނަމަ، އެއީ އިރުވައިތޮށި ރައިވަރު ކިޔުމަކީ. އިނގޭތަ؟ އެހެންވީމަ ރައިވަރު އެގޮތަށް ކިޔަން ދަސްކުރަން ޖެހޭނީ. ކޮންމެ ބަހަކަށް މިހާރު ހުއްޓާލަމުން ކިޔަމުންދާ އަޑު އެބަ އިވޭ. އެހެންވީމަ އެއީ ހުތުރު ގޮތެއް. ދިވެހި ރާއްޖޭގެ ރައިވަރު ކިޔާފަ ހުންނަ ގޮތެއް ނޫން. ދެން އޮތީ ތިންބަސް ރައިވަރު. ތިންބަސް ރައިވަރުގެ މި އޮންނަނީ 12 ފިލި، 13 ފިލީގެ ބަހެއް، މި 12 ނުވަތަ 11 ފިލީގެ ބަހެއް. އެހެންވީމަ ތިންބަސް ރައިވަރެއް ކިޔާ ކަމަށް ވާ ނަމަ، ހަމަ އާދައިގެ އަޑުން ގޮސް އެ ބަހުގެ އެންމެ ފަހަށް އޮންނަން އާންމުކޮށް މި ޖެހެނީ އެއް ހަމައެއްގެ އެއް ވަޒަނެއްގެ ކުރު ދެ ފިލި. އެއީ ތަކްރާރު އުފެދެން ޖެހޭނެ އެ ބަހުގެ އަޑު. އެ ދެ ފިލި އަދާ ކުރާއިރު. މިސާލަކަށް، ކާގަތަދާނައި ކުޅަ، އެ ކުޅަ ޖެހޭނެ ތަކްރާރުވާ ގޮތަށް އެ ކުޅަ އެ އަޑު ގަލްޤަލާ ކޮށްލަން. ހަމަ އެގޮތަށް ބޭހާއި ނުކުޅޭތި ބަޑި. ތޮށިލީ ދުވަހު ބުޅާ އިނެ. އެގޮތަށް ގެންނަން މި ޖެހެނީ. ހަމަ އެއް ރައިވަރު އަޅުގަނޑު ކިޔާލާނަމޭ ދާން. ބޭހާއި ނުކުޅޭތި ބަޑި. ދެން ޖެހެނީ ރާއުގަ ދާން. ގޮސް ހަމަ އެ ހަ ބަހުގެސް ރައިވަރުގެ ފަހު ދެބަސް ނިންމާ އުސޫލު ތިން ބަހުގެސް އޮންނަ. އެކަމަކު ތިންބަސް ރައިވަރުގެ ފުރަތަމަ ބަހުގަ ބޭނުން ކުރަން މި ޖެހެނީ މި ދެންނެވި އުސޫލު، ކުރުކޮށް ކިޔާލާނެ ގޮސް ފުރަތަމަ ބަހުގެ ފަހު ދެ ފިލި ތަކްރާރު އުފެދެން ޖެހޭނެ، ބުން އަޑު، ބޭސް އަޑު ހުންނަން ޖެހޭނެ. އިނގޭތޯ؟ ބޭހާއި ނުކުޅޭތި ބަޑި. ނޭނގި ހުއްޓާ ދާދާނޭ ގޭމަކޯ ޔާ ފިހިދާނޭ. އެހެންވީމަ މިގޮތަށް ދަސްކުރީމަ ރަނގަޅުވާނެ. ދެން ނައިބުތުއްތު މި ނަމުގަ ޔޫޓިއުބުގަ އިންނާނެ މި ރައިވަރު އަޕްލޯޑު ކުރާ ޗެނަލްއެއް. އޭގަ ހުންނާނެ ދަސްކުރާ ކުދިން ކިޔާފަ ހުންނަ އެއްޗިސް، އަދި ރަނގަޅު ބޭފުޅުން ހަމަ ރަނގަޅަށް ކިޔާފަ ހުންނަ އެއްޗިސް، އަދި އަޅުގަނޑުމެން ޓްރޭނިން ދީގެން އަޑުދަށުން ކިޔާފަ މި ދަސްކޮށްގެން ހުންނަ ކުދިންގެ އަޑުތައް ހުންނާނެ. މި އެއްޗިތައް އަޑުއަހާފަ މި ހަމަ ހިތުގަ ބެހެއްޓީމަ ދިވެހިރާއްޖޭގެ ރައިވަރު ކިޔަމުން އައިސް މި އޮންނަ އިރުވައިތޮށި ރާގު ނުގެއްލި އަޅުގަނޑުމެންނަށް ދެވޭނެ. އެހެންވީމަ ކުރު ރާގަކަށް ކީ ނަމަވެސް، ދިގު ރާގަކަށް ކީ ނަމަވެސް، މި ހަމަތައް، މި ހުއްޓުން ވަޅުތައް، މިކަންކަން ޖެހޭނެ ހިފަހައްޓަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.